K-POP 네일아트로도 알려진 K-POP 페디큐어는 K-POP 팬들과 마니아들 사이에서 인기 있는 트렌드입니다. K-POP 아이돌들은 스타일리시하고 독특한 패션 선택권으로 알려져 있고 그들의 네일아트도 예외가 아닙니다. K-POP 페디큐어는 종종 아이돌의 개성이나 뮤직비디오의 컨셉을 반영하는 복잡하고 눈길을 끄는 디자인을 포함합니다. 다음은 K-POP 페디큐어에서 흔히 볼 수 있는 몇 가지 특징입니다. 네일 디자인 K-POP 페디큐어는 기하학적 패턴, 상징, 꽃, 만화 캐릭터, 그리고 심지어 K-POP 아이돌의 미니어처 초상화를 포함한 다양한 디자인을 특징으로 합니다. 그 디자인들은 매니큐어, 네일 스티커를 사용하거나 작은 붓으로 손으로 칠할 수 있습니다. 색상과 반짝임 K-POP 페디큐어는 시각적으로 인상적인 모습을 만들기 위해 네온 음영이나 파스텔 색조와 같은 활기차고 대담한 색상을 종종 통합합니다. 글리터는 또한 손톱의 반짝임과 치수를 더하기 위해 일반적으로 사용됩니다. 액세서리 K-POP 페디큐어에는 라인스톤, 스터드, 진주, 그리고 무적과 같은 네일 액세서리들이 전반적인 디자인을 향상시키고 더 화려하고 사치스러운 모습을 만들기 위해 자주 사용됩니다. 그라데이션과 옴브레 색이 서로 완벽하게 섞이는 그라데이션 또는 옴브레 효과는 K-POP 페디큐어에 사용되는 인기 있는 기술입니다. 그들은 한 색에서 다른 색으로 시각적으로 매력적인 정안을 만듭니다. K-POP 아이돌 레퍼런스 일부 팬들은 자신들이 좋아하는 K-POP 아이돌이나 그룹과 관련된 요소를 페디큐어 디자인에 통합하기로 선택합니다. 여기에는 그들의 이름, 로고, 앨범, 커버 또는 심지어 그들의 노래 가사가 포함될 수 있습니다. K-POP 페디큐어를 달성하기 위해서는 네일아트 전문점을 방문하거나 온라인 튜토리얼과 네일아트 용품의 도움을 받아 집에서 직접 해볼 수 있습니다. 다양한 디자인과 색상을 실험할 때 재미있고 창의적이어야 한다는 것을 기억하세요. K-POP pedicures, also known as K-POP nail art, are a popular trend among K-POP fans and enthusiasts. K-POP idols are known for their stylish and unique fashion choices, and their nail art is no exception. K-pop pedicures often involve intricate and eye-catching designs that reflect the idol's personalities or the concept of their music videos. Here are some features commonly seen in K-pop pedicures. Nail designs. K-pop pedicures feature a wide variety of designs, including geometric patterns, symbols, flowers, cartoon characters, and even miniature portraits of K-pop idols. The designs can be created using nail polish, nail stickers, or hand-painted with tiny brushes. Colors and glitter. K-pop pedicures often incorporate vibrant and bold colors, such as neon shades or pastel hues, to create a visually striking look. Glitter is also commonly used to add sparkle and dimension to the nails. Accessories. Nail accessories like rhinestones. K-pop 페디큐어는 K-pop 팬들과 마니아들 사이에서 인기 있는 트렌드입니다. K-POP 아이돌들은 스타일리시하고 독특한 패션 선택권으로 알려져 있고 그들의 네일아트도 예외가 아닙니다. K-POP 페디큐어는 종종 아이돌의 개성이나 뮤직비디오의 컨셉을 반영하는 복잡하고 눈길을 끄는 디자인을 포함합니다. 다음은 K-POP 페디큐어에서 흔히 볼 수 있는 몇 가지 특징입니다. 네일 디자인 K-POP 페디큐어는 기하학적 패턴, 상징, 꽃, 만화 캐릭터, 그리고 심지어 K-POP 아이돌의 미니어처 초상화를 포함한 다양한 디자인을 특징으로 합니다. 그 디자인들은 매니큐어, 네일 스티커를 사용하거나 작은 붓으로 손으로 칠할 수 있습니다. 색상과 반짝임 K-POP 페디큐어는 시각적으로 인상적인 모습을 만들기 위해 네온 음영이나 파스텔 색조와 같은 활기차고 대담한 색상을 종종 통합합니다. 글리터는 또한 손톱의 반짝임과 치수를 더하기 위해 일반적으로 사용됩니다. 액세서리 K-POP 페디큐어에는 라인스톤, 스터드, 진주, 그리고 부적과 같은 네일 액세서리들이 전반적인 디자인을 향상시키고 더 화려하고 사치스러운 모습을 만들기 위해 자주 사용됩니다. 그라데이션과 옴브레 색이 서로 완벽하게 섞이는 그라데이션 또는 옴브레 효과는 K-POP 페디큐어에 사용되는 인기 있는 기술입니다. 그들은 한 색에서 다른 색으로 시각적으로 매력적인 전환을 만듭니다. K-POP 아이돌 레퍼런스 일부 팬들은 자신들이 좋아하는 K-POP 아이돌이나 그룹과 관련된 요소들을 페디큐어 디자인에 통합하기로 선택합니다. 여기에는 그들의 이름, 로고, 앨범, 커버 또는 심지어 그들의 노래 가사가 포함될 수 있습니다. K-POP 페디큐어를 달성하기 위해서는 네일아트 전문점을 방문하거나 온라인 튜토리얼과 네일아트 용품의 도움을 받아 집에서 직접 해볼 수 있습니다. 다양한 디자인과 색상을 실험할 때 재미있고 창의적이어야 한다는 것을 기억하세요. K-POP pedicures, also known as
as K-pop nail art are a popular trend among K-pop fans and enthusiasts. K-pop idols are known for their stylish and unique fashion choices, and their nail art is no exception. K-pop pedicures often involve intricate and eye-catching designs that reflect the idol's personalities or the concept of their music videos. Here are some features commonly seen in K-pop pedicures. Nail designs. K-pop pedicures feature a wide variety of designs, including geometric patterns, symbols, flowers, cartoon characters, and even miniature portraits of K-pop idols. The designs can be created using nail polish, nail stickers, or hand-painted with tiny brushes. Colors and glitter. K-pop pedicures often incorporate vibrant and bold colors, such as neon shades or pastel hues, to create a visually striking look. K-pop 아이돌들은 스타일리시하고 독특한 패션 선택권으로 알려졌고 그들의 네일 아트도 예의가 아닙니다. K-pop 페디큐어는 종종 아이돌의 개성이나 뮤직비디오의 컨셉을 반영하는 복잡하고 눈길을 끄는 디자인을 포함합니다. 다음은 K-pop 페디큐어에서 흔히 볼 수 있는 몇 가지 특징입니다. 네일 디자인. K-pop 페디큐어는 기합적 패턴, 상징, 꽃, 만화 캐릭터, 그리고 심지어 K-pop 아이돌의 미니어처 초상화를 포함한 다양한 디자인을 특징으로 합니다. 그 디자인들은 매니큐어, 네일 스티커를 사용하거나 작은 붓으로 손으로 칠할 수 있습니다. 색상과 반짝임. K-pop 페디큐어는 시각적으로 인상적인 모습을 만들기 위해 네온 음영이나 파스텔 색조와 같은 활기차고 대담한 색상을 종종 통합합니다. 글리터는 또한 손톱의 반짝임과 치수를 더하기 위해 일반적으로 사용됩니다. 액세서리. K-pop 페디큐어에는 라인스톤, 스터드, 진주, 그리고 부적과 같은 네일의 액세서리들이 전반적인 디자인을 향상시키고 더 화려하고 사치스러운 모습을 만들기 위해 자주 사용됩니다. 그라데이션과 옴브레 색이 서로 완벽하게 섞이는 그라데이션 또는 옴브레 효과는 K-pop 페디큐어에 사용되는 인기 있는 기술입니다. 그들은 한 색에서 다른 색으로 시각적으로 매력적인 전환을 만듭니다. K-pop 아이돌 레퍼런스. 일부 팬들은 자신들이 좋아하는 K-pop 아이돌이나 그룹과 관련된 요소들을 페디큐어 디자인에 통합하기로 선택합니다. 여기에는 그들의 이름, 로고, 앨범 커버 또는 심지어 그들의 노래 가사가 포함될 수 있습니다. K-pop 페디큐어를 달성하기 위해서는 네일아트 전문점을 방문하거나 온라인 튜토리얼과 네일아트 용품의 도움을 받아 집에서 직접 해볼 수 있습니다. 다양한 디자인과 색상을 실험할 때 재미있고 창의적이어야 한다는 것을 기억하세요. K-pop pedicures, also known as K-pop nail art, are a popular trend among K-pop fans and enthusiasts. K-pop idols are known for their stylish and unique fashion choices, and their nail art is no exception. K-pop pedicures often involve intricate and eye-catching designs that reflect the idol's personality.